মনো বাক্কা ফুর্তি আইছিল। স্যারে যখন ক্লাসো আইয়া কইছলা, "ঈদ উপলক্ষে তুমাতানর 6 দিন বন্ধ", এরপরে আবার কইরা, "6 দিন কিতা বা বইয়া থাকতানি, 6 দিনর পড়া নেও।" বিটিভিয়ে দে ঈদ উপলক্ষে 6 দিন ব্যাপী অনুষ্ঠান, আর স্যারে দিলা 6 দিন ব্যাপী পড়া। তে আর ঈদর বন্ধ দেওয়ার দরকারটা কিতা রে বা? হ্যাঁ? 6 দিন পড়িতাম না ঈদর ফাঁকানি ফাঁকাইতাম? সারা বছরে ঈদো একটু ছুটি উটি পাইলায়, ফাতো ধরিয়া ঘরো কইছলাম ফাঁকানি যিতাম কক্সেস বাজার। এখন চিন্তা করি দেখলাম সমুদ্রর সামনে বইয়া যে লাগবো অতা করমু, আস্ত বুকু জিন্নাত দি উঠিব। কিবা স্যারে পড়া দিছইন, না পড়িয়া আইলে আবার ঝামেলা আরোখান। এখন নয়া আরো কিতা কিতি বার অইছে, ক্লাস টেস্ট, ইতা আবার মেইন মার্কর লগে যোগ অয়। আগে জমানা আছিল, না পড়িলেও অইতো। ক্লাসো স্যারে কিতা পড়া না দিতা, দুই তিনটা বেতর বাড়ি মারতা, কাম অইযিতো। এখন বেতর বাড়িও নাই, বেতর বাড়ি মারলে উল্টা আবার স্যার ফাঁসি যাইন, মারইন না। কিন্তু বেতর বাড়ি না মারিয়া যেগু খাতাত যেগু করইন, ইগু তো বড় বিপদ আরো, মার্কস দেইন না। চাইরটা মারলেও দুখ লাগে না ভাই, যখন পরীক্ষাত মার্কস দেইন না, তখন আরো ঝামেলা, চাইর মুখা বিপদ। ক্লাসো ইজ্জত বাঁচে না। ই ক্লাসর ইজ্জত কিমান বাদ দিলেন, পরিবারর গেছে, এখন আবার যায়গি ফোন। ফোন যায়গি, এখন আগে আর সিস্টেম আছিল, মোবাইল টোবাইল কিচ্ছু আছিল না, লুকাই লুকাই বাঁচা যাইতো। সেটা তা আনিয়া দস্তখত দস্তখত নিজেও দিয়া দিলে। এখন ডাইরেক্ট ফোন দিলাইন, "আপনার সন্তানের তো রেজাল্ট ভালো না।" বাড়িত আইলে, আইয়া কিবা না আসি বিজি মেরে, "এই এদিকে, ওদিকে।" পরীক্ষার রেজাল্ট কিতা? তুমি উনলায় কিলান? ফোন দিছইন তোর ইউনিভার্সিটি থাকি, কলেজ থাকি কিংবা স্কুল থাকি, ই আর সমস্যা নাই, সমস্যা। খানিত বওয়া যায় না, উলা তাড়া করি খাইয়া যায়গি উঠিয়া। 1 মিনিট বইলা খানিত, কিমান মজা লাগছে খাইলা মাছ বিরান্দি কুন্টাই কুন্টাইয়া। লগালগ আখতো তান মনো অয়, যার কুনু সময় মনো অয় না। কিতা রে, তোর পড়ার খবর কিতা? আর পড়ার খবর হুনিয়ারলে রে ভাই, মনো কিতা করে, মানে, কুনু আর শান্তি নাই। পড়ার খবর হুনিয়ারলে আর ভাত খাইতে যেন গ্যাস্ট্রিকে খালি ডেকইর দে। ও যেন ঘর থাকি না কইয়া খাইলে যে ডেকইরটা দে, ওটা দে। দুনিয়ার কিচ্ছু ভালা না। এখন আমার কথা অইলো গিয়া, ঈদর যদি ছুটিটা দিলায় রে ভাই, এই নকল। স্যারে ভাই ডাকিরে, কারণ ইদানিং স্যার অকল খুব আধুনিক, স্যার অকলে কইন আমরা বন্ধুর মতো, তাদের ভাই ডাকি, কিছু মনো করিও না। এখন স্যার অকলে যেন পড়ার ঈদর সময় যে আমরারে পড়াটা দেইন আপনারা, এটা কোন বিবেকে দেইন? আপনারা কিন্তু স্টুডেন্ট আছলা না নি? কোন বিবেকে দেইন? আমরা তো মজলুম, আর মজলুমর দোয়া কিন্তু উপরআলায় কবুল করইন। এখন আমরা যদি বদদোয়া দেই, খালি নু দরবার করবায় ঘরো ম্যাডামর লগে, বুঝইন না নি ইখান? এখনো সময় আছে রে বা স্যার অকল। আল্লার দোয়াই, সারা বছর পড়া দেও, কুনু সমস্যা নাই, ঈদর একটা সময় পড়া দিও না রে বা। বউত অনুষ্ঠান অনুষ্ঠান আছে, মেহজাবিন, ওতার ওতার নাটক বাটক দেখতাম। ঈদর সিজনো যদি আমরা পড়া দিয়া একটা ইলাইন, তাইলে অইতো না। সামনে কুরবানির ঈদ, মাংস উংস লইয়া অঘরো যাইতাম, হঘরো যাইতাম। এখন যদি পড়ার চিন্তা করা লাগে, তে আর অইবো নি? শুনা সান্নু বা, ঈদর সময় পড়া দিও না বা। পড়া দিলাইছো কিমান, যারা দেওয়ার দিলাইছো, ধরাই উড়াইও না পড়া, মাফ করি দিলাইও। ভালা থাকবা, আসসালামু আলাইকুম।